30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ 45 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30 ހުން 10 ގަޑި 50 ނުވެގަ ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އާދެ، މިރޭގެ މައުޟޫޢަކީ ރޮހިންޖާ. އަޅުމެންގެ މި ޚާއްޞަ މައުޟޫޢުގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައި މިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް. އަދި އަޅުމެންނަށް މިދުވަސްކޮޅު ސޯޝަލް މީޑިއާއިން އެންމެ ގިނައިން ފެންނަ މަންޒަރަކީ އަދި އިވިގެންދާ ޚަބަރަކީ، މިޔަންމާ ސަރުކާރުން ރޮހިންޖާ މުސްލިމުންނަށް ދޭ ލާއިންސާނީ އަނިޔާވެރި އަމަލުތަކުގެ މަންޒަރުތަކާ އަދި އޭގެ ޚަބަރުތައް. އަދި އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ ފަހުގެ ތާރީޚެއްގަ މުސްލިމުންނާ ދެކޮޅަށް ބަޔަކު ހިންގާ އެންމެ ވަރުގަދަ ޖަރީމާތައް މިހާރު ހިނގަމުން އެދަނީ މިޔަންމާ ސަރުކާރުން ރޮހިންޖާ މުސްލިމުންނާ ދޭތެރޭގައި. އަދި ކޮބާތޯ ރޮހިންޖާ މުސްލިމުންނަކީ؟ ރޮހިންޖާ މުސްލިމުންނަށް ކީއްވެގެންތޯ މިހާ ވަރުގަދަ ޖަރީމާތަކެއް މިޔަންމާ ސަރުކާރުން ދެމުންދަނީ؟ މީ އަޅުމެން އިންޝާﷲ މިރޭ އަލިއަޅުވާލަން ގަސްތުކޮށްފަވާ މައުޟޫޢަކީ. އިންޝާﷲ މިރޭ އައްޝައިޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް ތިބޭފުޅުންނަށް މި ރޮހިންޖާ މި މައުޟޫޢުގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދެއްވާނެ. އަދި އަޅުމެންގެ މި އުފެދިގެންދާ ސުވާލުތަކުގެ ޖަވާބުވެސް އިންޝާﷲ މިރޭ ލިބިގެންދާ. ޝޭޚް ކުރިއަށް ވަޑައި. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ހަމަ މި އުއްމަތުގެ މިއަދުގެ އާއްމު ހާލަތަށް ބަލާލިކަމުގަ ވީނަމަވެސް، އުއްމަތުގެ ތަފާތު ހިސާބުތަކުގަ އަޅުގަނޑުމެން މުސްލިމް އަޚުންނާ އުޚްތުންނަށް މިދެނީ ތަފާތު އަނިޔާތައް ދެވުމުން. އެއީ ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކަށް ބަލާލިޔަސް، އަޅުގަނޑުމެން ސޫރިޔާ ބަލާލިކަމުގަ ވީނަމަވެސް، އަދި ޢިރާޤަށް ބަލާލިޔަސް، އަފްޣާނިސްތާނަށް ބެލިޔަސް، އަދި ލީބިޔާ ވެސް، މިސުރު ކަމުގަ ވެސް، އަދި ފަލަސްޠީނު ކަމުގަ ވެސް، މި ސެންޓްރަލް އެފްރިކާގަ ވެސް، އަދި މިނޫން ވެސް ތަފާތު ހިސާބުތައް ކަޝްމީރުގަ ވެސް މުސްލިމުންނަށް ތަފާތު އަނިޔާތައް ލިބެމުން މިދަނީ އެމީހުންގެ ދީނީ ޢަޤީދާގެ ސަބަބުން. ދެން އަޅުގަނޑުމެން އަބަދުވެސް ދައްކަމުން ދާ ވާހަކަ މި، ބައެއް މީހުން ވަރަށް ބޮޑަށް މީތި ފުރޮޅާލަން މަސައްކަތް ކުރޭ، އެއީ ކޮންމެހެން ވަކި ދީނީ ސަބަބުތަކަށްޓަކާ ކުރެވޭ އަނިޔާތަކެއް ނޫނޭ. އެހެންނަމަވެސް، މި އެބައިމީހުންނާ މެދުގަ އެ ތަފާތު، އެހެނިހެން ނަސްލުތަކާ އެހެނިހެން ދީންތަކާ ތަފާތު ކުރުން އެދެނީ ހަގީގަތުގަ ވެސް އިސްލާމް ދީނުގެ ސަބަބުން. އެމީހުންނަކީ ﷲ އަށް އީމާންވާ، ﷲ އެއްކައުވަންތަކަން ޤަބޫލުކުރާ، އިންސާނުންގެ އަޅުވެތިކަމަށް ނުރުހޭ ބައެއްކަމުގަ ވާތީ، އެމީހުންނާ މެދުގަ އެ ތަފާތު ކުރަމުން އެދަނީ. މިގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ މި ފަހަކަށް އައިސް ވަރަށް ބޮޑަށް މިހާރު ތިލަވެގެން އެ ވާހަކަތައް އަޅުގަނޑުމެންނާ ހަމަ އަންނަމުން މިދަނީ ރޮހިންޖާގެ މުސްލިމުންގެ، މުސްލިމް އަޚުންނާ އުޚްތުންގެ ލިބެމުންދާ އަނިޔާތަކުގެ ވާހަކަ. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަހު ޒަމާނުގަ އުއްމަތުގެ ކުރިމަތިވާނެ ފިތުނަތައް އެކަލޭގެފާނު ސިފަކުރައްވާފަވަނީ އެއް ފިތުނަ އަނެއް ފިތުނާގެ ސަބަބުން ކުޑަކަމެއްކަމުގަ އަޅުގަނޑުމެން ދެކޭ ހިސާބަށް ފިތުނަތައް އަންނާނެ. އޭގެ މާނަޔަކީ ކޮންމެ ފިތުނައެއް އަޅުގަނޑުމެންނަށް، ކޮންމެ މުޞީބާތެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވީމަ، މީ ތިމަންނަ އެއާއެކު ހަލާކުވެދާ ވަރަށް ބޮޑު ފިތުނައެއްކަމުގަ އޭތި އަޅުގަނޑުމެން ތަޞައްވަރުކޮށްފަ އޮއްވާ، ދެން ޖެހިގެން އަންނަ އިމްތިޙާނު، ޖެހިގެން އަންނަ ގިލަންވެރިކަން ނުވަތަ އެ ނުރައްކާތެރިކަން ކުރީ އެއްޗަށްވުރެ ބޮޑުވީމަ، ކުރީގެ އެތި ކުޑަވެގެން ދަނީ އަޅުގަނޑުމެން ކުރިމަތީގަ. އެހެންޏާ މިސާލަކަށް ސޫރިޔާގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިޔަސް ހަމަ އެ ވަޟުޢު ސޫރިޔާގަސް އޮތީ އެ ހާލަތުގަ އޮއްވާ. އެ ހަމަ އެ ހާލަތުގަ އޮއްވާ އެއަށްވުރެ ބޮޑު އެއްޗެއް އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް މި ފެންނަން ފެށީމަ، ސޫރިޔާ ކަންކަން އަޅުގަނޑުމެން މީގެ ހަނދާނުން ކޮންމެސް ވަރަކަށް ކެހިލާފަ އަނެއްކާ މައްޗަށް މިއައީ މި ވާހަކައީ. ކޮންމެހެން ސޫރިޔާގެ ހާލަތު ރަނގަޅު ވެގެނެއް ނޫން. އެކަމަ އެއަށްވުރެ ބޮޑު ނުރައްކަލެއް އަޅުގަނޑު ކުރިމަތީމަ އެކަތީގެ ސަބަބުން އަނެކެތި ކުޑަވެގެން ދަނީ. އެ ކުރީބައި އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އޭގެ ވާހަކަތައް ނުދައްކާ ނޫނީ އެ ތަންކޮޅެއް އެއްފަރާތް ކޮށްލާފަ އެހެން ވާހަކައެއް ދައްކާ އަސްލު އޭތި ކުޑަވެގެނެއް ނޫނޭ ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ. އެއީ އެކައްޗަށްވުރެ އަނެކެތި ބޮޑުވީމަ ކުރީ އޭތި ކުޑަކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެން. އެހެން މި ހުރިހާ ވާހަކަ ދައްކާއިރުވެސް އަޅުގަނޑުމެން ހަމަ ހިތުގަ މި ހުރިހާ އުދާސްތަކެއް ވެސް ހަގީގަތުގަ ޝުޢޫރުތަކެއް ވެސް ހުންނަން ޖެހޭ ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ މުސްލިމުން ލިބެމުންދާ އަނިޔާތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑުމެން ރޮހިންޖާގެ މުސްލިމުންނަށް ބަލާލާފަ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މުސްލިމުން ތާރީހީ ގޮތުން މިދެންނެވީ އަޅުގަނޑުމެން އެނގެންޖެހޭ ހަގީގަތްތަކެއް އެބަހުރި. އެ ވާގޮތަކީ ވަރަށް ގިނަ ފަހަރަށް މި އަނިޔާކުރާ މީސްމީހުން ނޫނީ ރަށްރަށުން މީހުން ނެރޭ މީސްމީހުން، އެމީހުންނަކީ އެއްވެސް ކަހަލަ ހައިސިއްޔަތެއް ބިމުގަ ނެތް، އެއްވެސް ކަހަލަ ވަންހައެއް ވަންތަކަމެއް ނެތް. ބޭރުން ބަޔަކު އަރާގެން ދާދި މިދާކަށްދުވަހު އެތަނަށް ވަދެގަނެގެން އުޅޭ ބޭރުގެ ބައެއް ގޮތުގަ މި ސިފަކުރަމުން ދަނީ. ދާރުގަ މިކަހަލަ މި މީޑިއާތަކުން ފޮނުވާ މިކަހަލަ ޚަބަރުތަކުގަ އަޅުގަނޑުމެން މުސްލިމުން ވެސް އެބަ ޖެހޭ. އަދި މުސްލިމުންގެ ތެރޭގަ ތިބޭ މީޑިއާތަކުގެ އަހުލުވެރިން ވެސް އެބަ ޖެހޭ. ތަފާތު ލިޔުންތަކުގެ އަހުލުވެރިން ވެސް ޖެހޭ. އަޅުގަނޑުމެން އިސްލާމުން އެބަ ޖެހޭ ތާރީޚީ ގޮތުން ހަގީގަތުގަ އެ މީހުންނަކީ ކޮން ޒަމާނަކަށް ރުޖޫޢަވާ، އެ ބިމުގަ ކިހާވަރެއްގެ ހައްގުވެރި ބައެއްތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނާލަން. މިގޮތުން މި ރޮހިންޖާ މި ކަލިމަ އަސްލު ނެގިފާ މިވަނީ ތާރީޚީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ރޫހާންޖް މި ކަލިމައަށް ނިސްބަތްކޮށް. އެއީ އެންމެ ފުރަތަމަ މުސްލިމުން އަރާކާންގަ މިހާރު އެ މައްސަލަ ޖެހިގެން އުޅޭ ސަރަހައްދު އެއީ ކަނޑުގެ އައްސޭރި ސަރަހައްދެއް. މި މުޔަންމާގެ ކަނޑުގެ އައްސޭރި ސަރަހައްދު. އެ ސަރަހައްދުގަ އެންމެ ފުރަތަމަ މުސްލިމުން ބިނާކުރި، މި ޤާއިމްކުރި އިސްލާމީ ދައުލަތް ކަމުގަވާ ރޫހާންޖް މި ދައުލަތަށް ނިސްބަތްކޮށްގެން އަސްލު ރޮހިންޖާއޭ މި ކިޔަނީ. މިހާރަކަށް އައިސް އެތަނުގެ ސަރަހައްދުގަ ދިރިއުޅޭ މުސްލިމުންނަށް ކިޔޭ ނަމެއް ގޮތުގަ ރޮހިންޖާ ބޮޑަށް މި ސިފަކުރެވެނީ މިހާރު މި ޒަމާނު. އެއީ މިހާރު އޮތީ އެމީހުން އަތްދޮރުލާފައި ތަނެއް ގޮތުން. އެހެން އަޅުގަނޑުމެން އަނެއް ތާރީޚަށް ނަޒަރު ހިންގާލާފި ކަމުގަ ވާނަމަ، ތާރީޚުން އަޅުގަނޑުމެންނަށް ފެންނަން މިހިރީ މުސްތަޤިއްލު އިސްލާމީ ވެރިކަން އެތައް ބައިވަރު އަހަރުތަކެއް، އެތައް ބައިވަރު ދައުލަތްތަކެއް މި މީލާދީން 1784ގަ މިހާރުގެ މި މުޔަންމާ، ބަރުމާ މިހާރު މި ކިޔާ ސަރުކާރުން 1784ގަ އެތާ އޮތް އިސްލާމީ ވެރިކަން މި އިސްތިޢުމާރުކޮށް އެމީހުންގެ އަތްދަށަށް ގެނައުމާ ހަމަޔަށް އެތައް ސަތޭކަ މި އަހަރުތަކެއް ގޮއްސާ ވަނީ. އޭގެ ތެރޭގަ އެތައް އިސްލާމީ މުސްތަޤިއްލު ވެރިކަންތަކެއް ދެކެފާވާ މުސްތަޤިއްލު މި މަމްލަކާއެއް ވެރިކަމެއް އޮތް ތަނެއް އަސްލު އަރާކާނަކީ. އެހެން އެއީ މާނައަކީ އެމީހުން އެ ސިފަކުރާހެން ބޭރުން މިހެން ވަދެގަނެގެން އުޅޭ ބައެއް ނޫނޭ. މާނައަކީ އަސްލު އުސޫލީ އެތަނުގެ ވަޒަންވެރިންނޭ އެމީހުންނަކީ. އެހެން އެއީ ވަޒަންވެރިން ކަމުގަ ވާތީ އެތައް ސަތޭކަ އަހަރެއް ވަންދެން އެތާނގަ ވެރިކަން ޤާއިމުކޮށްގެން ދައުލަތް ހިންގަމުން ގޮއްސާ ވަނީ. އެހެން އަޅުގަނޑުމެންނަށް މި މަންޒަރު ތާރީޚަށް ވަރަށް ރަނގަޅަށް ފާހަގަކޮށްދޭ. ތާރީޚުގަ އަޅުގަނޑު މަންޒަރު ފެންނަން އެބަހުރި. މިހާރު ދެން އެއީ މިސާލަކަށް މިހާރު މުޔަންމާގެ ތަފާތު އެކި ސްޓޭޓްތަކުގެ ތެރެއިން ސްޓޭޓެއް ގޮތަށް މިހާރު ބެލެވިފަ އޮތަސް އަސްލު އެތަނަކީ ކުރީގަ މުސްތަޤިއްލު ތަނެއް ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވެފާނެ. ތާރީޚުގެ ޢިލްމުވެރިން ވިދާޅުވެފާނެ. އެގޮތުން އަޅުގަނޑު މިސާލަށް ބަލަމާ ހިނގާ ވަޒަންވެރިންނަށް ބަލާލާފިއްޔާ، މި ގާތްގަނޑަކަށް އެއީ އެތަނުގެ ވަޒަންވެރިންނަށް ބަލާލާފިއްޔާ، މި މުޔަންމާގެ 53 މިލިއަން މީހުން ގާތްގަނޑަކަށް ދިރިއުޅޭއިރުގަ، މުޔަންމާގެ މުޅި ނިސްބަތަށް ބަލާފިއްޔާ، އެއީ އަސްލު ޞައްޙަ ހިސާބަކަށް ބަލާފިއްޔާ، 20% އެއީ މުސްލިމުން. މުޅި މުޔަންމާއަށް ބަލާލާފި ކަމުގަ ވާނަމަ. ދެން މި އަރަކާނަށް ބަލާލާފިއްޔާ، އެއީ 5.5 މިލިއަން މުސްލިމުން ނިސްބަތް އެއީ 90%. އަރަކާނަށް މިހާރު މައްސަލަ ޖެހެން އުޅޭ ސަރަހައްދަށް ބަލާލާފި ކަމުގަ ވާނަމަ. ދެން މި ހިސާބުތަކަކީ ވެސް އެއްކަލަ މި ޣައިރު މުސްލިމުންނާ މި ޢަދާވާތްތެރިން މި ފަތުރާއިރުގަ މިސާލަކަށް 20% އެއީ ދެއަކަށް ވެސް އެބަހުރޭ އެމީހުން ކުޑަކޮށްފަ. އެކަމަ އަސްލު ހަގީގަތަށް ބަލާފިއްޔާ، މުޅި މުޔަންމާގެ ހާލަތަށް ބަލާފިއްޔާ މުސްލިމުންނަކީ އަނެއް އެހާ ބައި މަދު ބައެއް ނޫން. އަރަކާނުގަ މި ސަރަހައްދަށް ބަލާފިއްޔާ މުސްލިމުންނަކީ އަޣުލަބިއްޔަތެއް އަސްލު. އެ ސްޓޭޓަށް ބަލާފިއްޔާ ހަމައެކަނި. އެ 90%އަކީ ހަގީގަތުގަ ވަރަށް ބޮޑު އަދަދެއް ދޮއްތޯ. ދެން އަނެއް އެމީހުންގެ އުސޫލަށް އަޅުގަނޑު ބަލާލާފިކަމަށް، ދަރިފަސްކޮޅަށް ބަލާލާފިކަމުގަ ވާނަމަ، ވަށައިގެން ހުރި ތަފާތު ގައުމު، މިސާލަކަށް އަޅުގަނޑުމެން ދަރިފަސްކޮޅަށް ބެލިޔަސް އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ އިންޑިއާއާ މި ސަރަހައްދު، ސްރީލަންކާއާ މި ސަރަހައްދުން އަނެއް އުސޫލެއް ގޮތުން އައިސް ތިބި ބައެއް. އެގޮތުން ބަލާފިއްޔާ ބަންގާޅު ދަރިކޮޅުގެ މީހުން، އަރަބިން، މޯރޯއިން، ތުރުކީން، އަތްރާކުން އައިސް، ފާރިސުން، ދެން އައިސް މޮންގޯލް ދަރިކޮޅުގެ މިފަދަ ތަފާތު އެކި އެކި ދަރިފަސްކޮޅުގެ މީހުން މިތާނގަ އެބަހުރި ވަޒަންވެރިވެގެން އެ ސަރަހައްދުގެ އެބައުޅޭ އުސޫލަށް ބަލާފި. ދެން އަނެއްހެން ބަލާފިއްޔާ، ބައްޓަމާ ޝަކުލަށް ބަލާފި ބޮޑަށް މި ސަރަހައްދު މީހުންގެ މި އިންޑިއާ ވައްޓަފާޅި ދޮއްތޯ އަޅުގަނޑުމެންގެ މި ހުންނަނީ ކުލަޔާ މަނިކެތި ބަލާފި. އެގޮތުން ބައެއް އެމީހުންގެ އަސްލަކީ. ބަހަށް އަޅުގަނޑު ބަލާލާއިރު އެމީހުންގެ ބަސް އަސްލު ރޯހިންޖާގެ ބަސް އެއީ މި އަރަބި ބަހާ، ފާރިސީ ބަހާ، އުރުދޫ ބަހާ، ބަންގާޅު ބަހާ ހަމަ އެހެންމެ ތަފާތު މި ސަރަހައްދު އެކި އެކި ބަސްތަކުން އެކުލެވިފައިވާ މުސްތަޤިއްލު ބަހެއް އެމީހުން ވާހަކަ ދައްކާ އޮތް ރޯހިންޖާގެ ބަހުގެ ގޮތުން. ދެން އަޅުގަނޑުމެން މިހާރު މި ތަނުގެ އިސްލާމްގެ ތާރީޚަށް ބަލާލާފިއްޔާ ކިހާ ދުވަސްވަރެއްގަތޯ އިސްލާމް މި ރޯހިންޖާގެ މި ސަރަހައްދު އަރަކާނަށް ވަދެފަ ވަނީ. ބަލާއިރުގަ އެއީ މީލާދީން ހަތްވަނަ ޤަރުނުގަ. މީލާދީން ހަތްވަނަ ޤަރުނަކީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅު އަނެއްހެން ބަލާފި. މާނައަކީ ޞަޙާބީންގެ ޒަމާންގެ ޤަރުނުގެ ތެރޭގަ، މި ޞަޙާބީންގެ ޙަޔާތްޕުޅުގެ ތެރޭގަ އިސްލާމް އަރަކާނަށް ފޯރާފަ ވަނީ. އެއީ، އެމީހުންނަކީ ކަނޑުގެ އައްސޭރި ސަރަހައްދެއް ކަމުގަ ވީމަ، މި އަރަބިންގެ ވިޔަފާރިވެރިން އެންމެ ފަސޭހަ ދަތުރުކުރާ ހިސާބެއްކަމުގަ އަރަކާން ވެފާނެ. އެހެން ވާގޮތަކީ، މުސްލިމުން އިސްލާމް ދީނާގެން އެމީހުންގެ ވިޔަފާރިއާ އޭގެ ތެރެއިން ދީނީ ދައުވަތަށް ދަތުރުކުރި ކުރުމުގަ މި މީލާދީން ހަތްވަނަ ޤަރުނުގަ އިސްލާމް އަރާކާނަށް ފޯރާފަ އެއްކަވަނީ. ހަތްވަނަ ޤަރުނަކީ އެންމެ ހެޔޮ ޤަރުނު ދޮއްތޯ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވި ޤަރުނު، އަޞްޙާބޭކަލުންގެ ޒަމާނުގަ އޭގެ މާނައަކީ އިސްލާމް އެ ހިސާބަށް ފޯރާފަ. އެ ހިސާބުން ފެށިގެން އެ އިސްލާމް ދީން، އިސްލާމްވެ ތަފާތު އެކި އެކި ޤައުމުތަކުގެ ޢަރަބިންނާ މީސްމީހުން އައިސް އެތާނގަ އިސްލާމް ދީން ފެތުރެން ފެށި. ދުނިޔެ ތަފާތު ކަންކޮޅުތަކުން މުސްލިމުން އެތަނަށް މި އައިސް، މީހުންނާ މި މިކްސްވެ ކައިވެނިކޮށް މިހެން ގޮސް ހަމަ އާއްމުކޮށް މި ޤައުމުތައް މި ތަރައްގީވެ އަންނަހެން އައިސްފަވާ ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ. މި ތާރީހީ ގޮތުން ބުނާ ގޮތުން ވެއްޖާމު އަރަކާނުގަ މިހާރު ސަރަހައްދު، މި މައްސަލަ ޖެހިގެން އުޅޭ ސަރަހައްދުގަ އަރަކާނުގަ އިސްލާމީ ވެރިކަމުގެ ހިނގާފައި 350 އަހަރު ވަންދެން. 350 އަހަރު ވެރިކަން ހިނގާފަ ވަނީ. އެއީ މީލާދީން 1430 ވަނަ އަހަރުން ފެށިގެން މި 1784 ވަނަ އަހަރާ ހަމަޔަށް އެތާނގަ އިސްލާމީ މުސްތަޤިއްލު ވެރިކަމެއް ހިނގާފަ ވަނީ. އެތައް ބައިވަރު ވެރިކަމަށް ފަހުގަ ވެރިން އެހެން އަންނަމުން އަންނަމުން ގޮސް 350 އަހަރުގެ އިސްލާމީ މުސްތަޤިއްލު ވެރިކަމެއް ހިނގާފަ އޮތްތަން އަރަކާނުގެ. އެހެންވެ އެއީކީ މިއަދު އެމީހުން ސިފަކުރާ ހެން ބޭރުން ބަޔަކު އަރައިގަނެގެން އުޅޭ އެއްވެސް ނަސްލެއް ވަންތަކަމެއް ނެތް ބިމުގެ ހައްގެއް ނެތް އެއްބައެއް ނޫން. އެމީހުންނަކީ އަސްލު އެތަނުގެ ވަޒަންވެރިން. މިހާރު އެމީހުން ބޭރުކުރަން މަސައްކަތްކުރާ މުޔަންމާގެ އަސްލު ދައުލަތް ޤާއިމު ކުރީގަ އެތަނަކީ އަސްލު މުސްތަޤިއްލު ދައުލަތެއް. އޭގެ ފަހުން އައިސް އެމީހުން މިތަނުގަ މި މީހުންގެ ދައުލަތެއް އަސްލު ހަދާގެން މި އުޅެނީ، މި ސަރަހައްދު ހަދާގެން އެތަން ވެސް އެމީހުންގެ ތެރެއަށް މި ފައްތާގެން މި އުޅެނީ. އެންމެ ފުރަތަމަ އިސްލާމީ ދައުލަތެއް ރަސްމީކޮށް 1434 ވަނަ އަހަރުގަ މީލާދީ 1434ގަ އަލްމަލިކް ސުލައިމާން ޝާހުގެ ޤިޔާދަތު ދަށުގަ އެންމެ ފުރަތަމަ އިސްލާމީ ވެރިކަމެއް އަރާކާނުގަ ޤާއިމް ކުރެވުނު. އެއަށްފަހުގަ މި 48 ވެރިން، މުސްލިމުންގެ 48 ރަސްކަލުން ނުވަތަ ވެރިން ޖެހިޖެހިގެން މެދުކެނޑުމެއް ނެތި 48 ރަސްކަލުން ނުވަތަ ވެރިކަން އިސްލާމީ މުސްތަޤިއްލު ވެރިކަމެއް ގޮތުގަ އަރާކާނުގެ ތާރީހު އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އެހެން މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް މި ދޭހަކޮށްދެނީ އެއީކީ މި އެމީހުން އެބުނާހެން ހަމަ މި ތަނަކުން މިހެން ހިޖުރަކޮށްގެން މިހެން އައިސް ވަދެގަނެގެން އުޅޭ ބައެއް ނޫނޭ އޭގެ މާނަ. އަސްލު އެތާނގެ ވަޒަންވެރި. އެގޮތަށް ބަލާލާފިޔާ ފެންނަ އެބަހުރި އެމީހުންގެ އަސްލު ފައިސާ. އެވުނީ އަރަކާންގެ ދައުލަތުގެ ފައިސާ، ނަގުދު ފައިސާ ތައްގަނޑު ޖަހާފަ ހުރި، ތައުހީދު ކަލިމަ ލިޔެފަ ހުރި، އެމީހުންގެ އަރަކާންގެ ދައުލަތުގެ ފައިސާ މިއަދުވެސް ފެންނަން އެބަހުރި. އެތައް ސަތޭކަ އަހަރެއް ކުރިން ބޭނުންކޮށްފަ ހުރި ފައިސާ. އަނެއްކޮޅުން ބައިވަރު މުސްލިމުން ޤަބުރުތަކާ، ޤަބުރުސްތާނުތަކާ، އެތައް ސަތޭކަ، 500، 600 އަހަރެއް ހުރި މިސްކިތްތަކާ، އެއްޗެހި މިއަދުވެސް އެ ދެރަށުން ފެންނަން ހުރި އެއްޗެއް. އެހެންވީމަ، އެއީ މިއަދު އެމީހުން އެ ބުނާ ކަހަލަ ތަނެއް ނޫން އެއްވެސް ހާލަތެއްގަ. އެންމެ ފަހުން އައިސް މައްސަލަ ދިމާވާ ފެށި ހިސާބަކީ، މި 1784ގަ ބުޑިސްޓުންގެ އޭރުގަ، އޭރު އެމީހުން ފަހުން އައިސް އެ ހެދި ވެރިކަމުގެ ތެރެއިން މީލާދީން 1784ގަ މިތަން އިސްތިޢުމާރު ކުރީ. އެމީހުންގެ އަތްދަށަށް ގެނައީ. އޭގެ ކުރީގަ އެމީހުންނަކީ ހަމަ މުސްތަޤިއްލު ވެރިކަމެއްގަ އަމިއްލަ ފައިސާގަ އަމިއްލަ ވުޒާރާ މިނިސްޓްރީ ހަދައިގެން އަމިއްލަ މިސްކިތްތަކާ ސްކޫލްތަކާ އެއްޗެއް އަޅައިގެން އުޅުނު ހަމަ މުސްތަޤިއްލު ދައުލަތެއް އިސްލާމްކަމު މަތީގަ އޮތް ހަގީގަތުގަ މި ސަރަހައްދެއް. އެހެންވީމަ 1784ގަ ބުޑިސްޓުންގެ ހައްދުފަހަނައަޅާފަ މީހުން މިތަން އިސްތިޢުމާރު ކުރި. މީލާދީން 1784. ދެން އައިސް 1824ގަ އިނގިރޭސިން އަނެއްކާ މުޔަންމާ އިސްތިޢުމާރު ކުރި. އިސްތިޢުމާރު ކުރުމުގެ ތެރޭގަ މި ސަރަހައްދު އާއްމުކޮށް އިސްތިޢުމާރު ކުރުމަށް އިންޑިއާގެ އިސްތިޢުމާރު ކުރި، އިންޑިއާގެ މި އިސްތިޢުމާރު ސަރުކާރު ތެރެއިން އިންޑިއާއާ އެއްކޮށް މި މުޔަންމާ ވެސް އިސްތިޢުމާރު ކުރި. އޭގެ ތެރޭގަ މި ރޮހިންޖާގެ މި ހިސާބު މި އެއްކޮށް މުޅި މުޔަންމާގެ ހުރިހާ އެއްޗިހިތައް މި އުޅުން ސަރަހައްދުތައް އެއްކޮށް މި އިނގިރޭސިން އަނެއްކާ އިސްތިޢުމާރު ކުރި. އެއީ 1824 މީލާދީ. ދެން އައިސް 1937ގަ އިނގިރޭސިން މި އިސްތިޢުމާރު ތެރެއިން އިންޑިއާއާ އެއްކޮށް އޮންނަ އިސްތިޢުމާރުން ވަކިކޮށް، މި މުޔަންމާ އެއީ ވަކި ސްޓޭޓެއްކަމުގަ ހަދާ ހަމަ އެކަމަކު އޮތީ އިނގިރޭސިންގެ އިސްތިޢުމާރު ދަށު. މާނައަކީ މި އިންޑިއާއާ އެއްކޮށް އެއްކޮށްފަ އޮތް އޮތުން ދޫކޮށް ވަކިން އަނެއްކާވެސް ހަމަ ހަދާގެން އެމީހުންގެ އިސްތިޢުމާރު ދަށުގަ މި އިނގިރޭސިން 1937ގަ ވަކިކޮށް އިސްތިޢުމާރު ކުރި. މި ދުވަސްތަކުގަ އެތައް ބައިވަރު މި އުނދަގޫތަކަކާ ގެއްލުންތަކެއް ހަގީގަތުގަ މުސްލިމުންނަށް މި ތަފާތު ޒަމާންތަކު މި އިސްތިޢުމާރަށް ފަހުގަ ހަގީގަތުގަ އަންނަމުން އައިސްފަ. އެގޮތުން އިނގިރޭސިންގެ އިސްތިޢުމާރު އޮތް ދުވަސްވަރުގަ ދުނިޔޭގެ ހުރިހާ ޤައުމުތަކެއްގައި މުސްލިމުން ހަމަ އިސްތިޢުމާރާ ދެކޮޅަށް މަސައްކަތްކޮށް ހަމަ އަރާކާނު ތެރޭގަވެސް ހަމަ މުސްލިމުން އިސްތިޢުމާރާ ދެކޮޅަށް މަސައްކަތްކުރުމަށް ފަހު އިނގިރޭސިންގެ ބާރުތަކަށް މަޖުބޫރުވި އެ ހިސާބު ދޫކޮށްލާފަ ދިޔުމަށް. އެތައް ބައިވަރު މި ހަނގުރާމަތަކާ ލޭއޮހޮރުންތައް ހިނގާ، މި އެތައް ބައިވަރު މި ގަތުލު އާއްމުތައް ވެސް ހިނގާފަ ވަނީ. 1943ގެ އެގޮތުން ގާތްގަނޑަކަށް މި ލައްކައެއްހާ މުސްލިމުން މި ހަނގުރާމަތަކުގަ، ގަތުލު އާއްމުތަކުގަ، އިނގިރޭސިންނާ ހަނގުރާމަތަކުގަ ގަތުލުވެގެން ގޮސްފަ ވަނީ. މިނިވަންކަމަށްޓަކާ އެމީހުން ކުރި ހަނގުރާމައިގެ އިނގިރޭސިން އިސްތިޢުމާރު ދަށުން. ދެން 1940 އަހަރެއްގަ އިނގިރޭސިން އިސްތިޢުމާރު ދަށުން މުޔަންމާޔަށް މިދިން އިސްތިޤްލާލް. އާއްމުކޮށް މި ސަރަހައްދު ޤައުމުތައް މި 1940 އަހަރެއްގަ ޕާކިސްތާން، އިންޑިއާ މި ސަރަހައްދު އެއްކޮށް މި މިނިވަން ވެގެން އައި އިސްތިޢުމާރު ދަށުން. އެހެން އޭގެ ތެރެއިން ހަމަ މުޔަންމާ ވެސް އިސްތިޤްލާލް މިނިވަންކަން އިނގިރޭސިން ދިން. މިދެންނެވި ކަހަލަ އެތެރޭގެ ނުފޫޒުތައް އޮއްސުމުން ކެތް ނުކުރެވިގެން އެމީހުންނަށް އެ ޤައުމުތަކުން ފައިބަން ޖެހުން. އެތެރޭގަ އެންމެ ބޮޑު ދައުރެއް އަދާކޮށްފަ އެއްބައި ހަގީގަތުގަ އިސްލާމުންނަކީ މި ޤައުމުތަކުން މި އިނގިރޭސިންގެ އިސްތިޢުމާރު ބޭލުމަށް. އެގޮތުން 1940 އަހަރެއްގަ މި އިސްތިޢުމާރުގެ އަހުލުވެރިން ބޭލިއިރުގަ މުޔަންމާޔަށް މި މީހުން މިނިވަންކަން ދިން. އެކަމަކު އިނގިރޭސިން ޝަރުތު ކުރީ މުޔަންމާގެ ތެރޭގަ ހުރި މި ދީނީ ތަފާތު ބައިބަޔަށް އެމީހުން ހައްގުތައް ދޭން ޖެހޭނެ ކަމަށް. އެގޮތުން އެމީހުން މި މުސްލިމުންނަށް ވެސް އެމީހުން ހައްގުތަކާ އެއްޗިހި އެމީހުންގެ ވެރިކަމު ދަށުގަ، އެމީހުންގެ ބާރު ދަށުގަ ދޭން ޖެހޭނެ ކަމަށް ޝަރުތުކޮށްފަ އެމީހުން އެތަންތަނުން ފޭބި. އެހެންނަމަވެސް ހަމަ އެކަލަ މި ބޭރުފުށުން މިކަންކަން މިހެން ވާހަކަ ދެއްކުން ކަމަށް ވެސް ހަމަ އިސްތިޢުމާރު ނިމުމާ އެއްކޮށް، އިސްތިޢުމާރު ތެރޭގަ އެމީހުން ކުރި އަނިޔާގެ އިތުރުން އަނެއްކާވެސް ހަމަ މުޔަންމާގެ ސަރުކާރު ދަށަށް އެމީހުން ދިޔުމާ އެއްކޮށް ހަމަ ތަފާތު މި އެކަލަ މި ހަމަ ހުރެފަ މިހެން މުސްލިމުންނާ ތެރޭގަ ހިންގާ ޖަރީމާތަކަށް ވަރަށް ބޮޑަށް ތާރީހީ ގޮތުން ދުރާލާ ރޭވިގެން ނިޒާމީ ގޮތެއްގަ މުސްލިމުންގެ މި ނަސްލު ވަންހަ އެއްކޮށް ނައްތާލުމަށްޓަކާ އެކި އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން ހިންގަމުން ދާ ޖަރީމާތަކެއް މިދެންނެވި އިސްތިޢުމާރުގެ ދަށަށް އެ ދިޔަ ހިސާބުން ފެށިގެން. އޭގެ ކުރީގަ މުސްލިމުންނަކީ މުސްތަޤިއްލު ބައެއް. އަޅުގަނޑުމެން ޕްރޮގްރާމު ކުރީ ހިސާބު އިންޝާﷲ ބައެއް މިމީހުން ކުރަން، މި ގޮތުން އެމީހުން މި މުސްލިމުންގެ ނަސްލު އެއްކޮށް ނައްތާލުމަށް އެމީހުން ރާވާގެން ހިންގާ ބައެއް ކަހަލަ ޖަރީމާތައް ވާހަކަ ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެން ހިއްސާކޮށްލާނެ. އެހެންވީމަ ނުކުތާއަކީ އަޅުގަނޑު މިހާރު މިދިން ކުޑަކުޑަ، އަނެއް ތާރީހީ ގޮތުން މި ކުޑަ މައުލޫމާތުކޮޅުން އަޅުގަނޑުމެންނަށް އެނގި ހިނގައްޖެ އެއީކީ ބޭރުން އެތަނަށް އަރާ ތިބި ބައެއް ނޫންކަން. އަސްލު އެތާނގެ ވަޒަންވެރިންކަން އެއީ. އަދި މީހުންނަކީ މާ ފަހުން އައިސް މިތާނގަ ގައުމެއް ހަދާން އުޅޭ ބައެއްކަން އެމީހުން އިސްތިޢުމާރު ކުރީކަން. އެހެންވީމަ އިސްލާމް އެންމެ ކުރީކޮޅުގަ ފޯރާ އެތައް ސަތޭކަ އަހަރެއް ވަންދެން މުސްލިމް ވެރިކަން ކޮށްފައި މުސްތަޤިއްލު ވެރިކަމެއް އޮތް ޤައުމެއް އަސްލު އަރަކާނަކީ. އަދި މިވަގުތު ކުރިމަތިނީ 29 މިނިޓް މި ސިލްސިލާގެ 45 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30 ހުން 10 ގަޑި 50 ނުވައެއް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުމެންގެ ވަގުތު ހަމަ އެހެން މާބޮޑަކަށް ތަނެއް ނުދޭ އެހެންނަމަވެސް، އަދި ހަމަ ކުރިއަށް ގެންދާ ޕްރޮގްރާމް. ޝޭޚް، ސުވާލަކީ، މިހާރު މި ފަހަކަށް އައިސް ކީއްވެގެންތޯ މިހާ ފޯރިއެއް މި އަރުވާލައިގެން މިވަނީ މިޔަންމާ ސަރުކާރު މުސްލިމުންނާ، ރޮހިންޖާ މުސްލިމުންނާ؟ އާދެ. މި ހަގީގަތުގަ އަޅުގަނޑަށް ދެންނެވޭނީ، މި އަނިޔާވެރި އަމަލުތަކަކީ ވަރަށް ކުރީންސުރެވެސް ކުރިން ބުނިހެން ހިންގަމުންދާ ތަފާތު އަނިޔާތަކެއް މި. އެކަމް ވާނެ ގޮތަކީ ބައެއް ކަހަލަ ކަންކަމަކީ މި އިންސާނުންނަށް ކެތްކުރެވޭ ޒާތުގަ ނުވަތަ މާބޮޑު، މަނެ، ބޭރަށް އޭގެ މައުލޫމާތެއް ނުލިބި ބައެއް ގައުމުތަކުގެ އެތެރޭގަ ހިނގަމުންދާ އަނިޔާތަކެއް. އެހެންނަމަވެސް، އެ އަނިޔާތަކަށް މުސްލިމުން ކެތްނުކުރެވިގެން، މުސްލިމުންނަށް މި އެމީހުންގެ ހައްޓާ، އެމީހުންގެ ފުރާނަޔާ، އެމީހުންގެ އަނބިދަރިންގެ އިއްފަތާ، އަންހެން ކުދިން އިއްފަތާ ސީދާ މި ސަރުކާރުގެ ސިފައިން މެދުވެރިކޮށްގެން، އިނގޭތޯ؟ ސަރުކާރުގެ ސިފައިން މެދުވެރިކޮށް ކުޅެން ފެށީމަ، އެހިސާބުން ފެށިގެން ހަގީގަތުގަ މީތި އަޅުގަނޑުމެންނާ ހަމައަށް އަންނަން މި ފެށީ. ފެށީމަ އަޅުގަނޑުމެންނަށް މީތި އެނގެން މި ފެށީ. އެކަމަކު، އުސޫލީ ގޮތުން ބަލާފިޔާ، މި މުޔަންމާގެ ސަރުކާރުން ކުރަމުންދާ އަނިޔާތަކަކީ މިއަދަކު އިއްޔެއަކު ފެށިގެން ހިނގާ އަނިޔާތަކެއް ނޫން. އެކަމަކު މިދެންނެވި އަނިޔާތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ތިލަވާން ފެށީމަ އަޅުގަނޑުމެންނަށް އޭތި އެނގެން ފެށީ. އެހެންވެ އެހިސާބުން ފެށިގެން ދެން ވާނެ ގޮތަކީ މި ކަންކަން ވަކި ހިސާބަކަށް ވަރަށް މައްޗަށް ދިޔައިމަ، އެ ޚަބަރުތައް މި ޒަމާނަކީ ފޮރުވިފައި ޒަމާނެއް ނޫން ހަގީގަތުގަ. އެހެންވެ އެ ހުރިހާ މީހުންނާ ހަމަޔަށް ފޯރާނެ. ނުކުތާއަކީ މި މުސްލިމުންގެ ނަސްލު ނައްތާލުމުގެ ހަނގުރާމައަކީ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ކުރަމުންދާ ހަނގުރާމައެއް. ދެން މީގެ ވާގޮތަކީ ވަރަށް ގިނަ ފަހަރަށް މި ބަލާނެ މިކަހަލަ އަނިޔާވެރި ޖަރީމާތައް ހިންގާ މީސްމީހުން ވަރަށް ބަލާނެ މުސްލިމުންނަށް މި މުސްލިމުންގެ ލޯތައް އެހެން ދިމަދިމަޔަށް މި އެނބުރެމުންދާ ގަޑިތައް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ސޫރިޔާގެ ހާލަތު ދިމާވީމަ، އަޅުގަނޑުމެން އެންމެން ސޫރިޔާ ދިމަ މިހާރު މިތިބީ ކުރިމަތިލައިގެން އެ ހާލަތުގަ. ޔަމަނުގެ މައްސަލަ މިއޮތީ އެހާ ބޮޑު. ޔަމަނާ ދިމާލަށް އަޅުގަނޑުމެން މިތިބި ކަން ބޮޑު. އަނެއްކާ މި ގައުމުތަކުގެ ތެރޭގަ ހުރި ބައިވަރު މައްސަލަތައް އެބަހުރި. އެހެންވީމަ މިހެން އިސްލާމީ އުއްމަތުގެ މީހުން ކަންކަމަށް އަދި އަޅުގަނޑުމެން އަދި އަސްކަރީ ގޮތުން ބާރު ނެތް، މި އެކަހަލަ ބާރެއް އެމީހުންނާ ހަމަޔަށް ދާން ނެތްކަމުގަ ވީ ނަމަވެސް، މި ގައުމުތައް މަޝްޣޫލުވާ ގަޑިތައް އެ ވަރަށް ބޮޑަށް މިކަހަލަ ޖަރީމާތައް ހިންގާ މީހުން ބަލާ ވަގުތަކީ. އެހެންވީމަ މުސްލިމުންނަށް އައިސް އޮތް މި ދަތި ހާލު އާއްމުކޮށް އިސްލާމީ އުއްމަތަށް ފޯރާފަ މިހިރަ ދަތި އަސްލު ވަގުތުގެ ނާޖާއިޒް ފައިދާ އެމީހުން މި ނަގަނީ މި ނައްތާލުމަށްޓަކާ. ދެން އަނެއްކޮޅުން މިކަހަލަ ކަމަކަށް އެހީތެރިވާނެ މި ޝިޢާރުތައް މިހާރު އެބަހުރި އަޅުގަނޑުމެންގެ ސަރަހައްދުގަ އުފައްދާފަ. ހަމައެކަނި އަޅުގަނޑު ސަރަހައްދު ރާއްޖޭގެ މުޅި ދުނިޔޭގެސް. އެއީ ޓެރަރިޒަމާ ދެކޮޅަށް ހަނގުރާމަ ކުރުން. އެހެން ޓެރަރިޒަމްގެ އަމަލުތަކެއް ގޮތުގަ އެމީހުން މީތި މި ދައްކަނީ. ޓެރަރިޒަމްގެ ބެނާގެ ދަށުން ހަމަ ޓެރަރިޒަމް ބެނާ ދަށުން ދެއްކީމަ އެޔަށް އެހީތެރިވާނެ ޤައުމުތައް އަޅުގަނޑުމެންގެ މި ސަރަހައްދުގަ އެބަހުރި. މިސާލަކަށް ޓެރަރިޒަމޭ ބުނެފިޔާ އެއީ އިސްލާމުން އަސްލު މިއަދު އަޅުގަނޑުމެން އޭތި މާނަ ކުރަނީ. އެމީހުން އޭތި މާނަ ކުރަނީ. ޓެރަރިޒަމް ބުނެފިޔާ އިސްލާމުންނާ ދެކޮޅަށް ހިނގާ ކޮންމެ ކަމެއްގަ ޓެރަރިޒަމްގެ ޓެގު ޖެހީމަ ދެން ވާނެ ގޮތަކީ ޓެރަރިސްޓުންނަކަށް ނޯވޭ އެއްވެސް ކަހަލަ ހައްގެއް ވެސް އެހެން ބުނާ ގޮތުން. އެ މިހާރު އެ ޓެގް އެ ޖަހައިގެން މި އަމިއްލައަށް މައްސަލަތައް އުފައްދައިގެން އެ ވާހަކަ މީޑިއާތަކުގަ ދައްކައިގެން އެހެން އަނެއްހެން ބަލައިފިޔާ ކޮން އަނެއް އެމީހުން އެބުނާހެން މިސާލަކަށް ޓެރަރިސްޓް ޖަމާއަތެއް ގޮތަށް އެމީހުންގެ ފުލުހުން މަރުކަޒުތަކަށް އަރާ އެމީހުން ތަންތަނަށް ހަމަލާ ދޭން އެމީހުން އޮތީ ކޯއްޗެއްތޯ އޮންނާނެ. އެމީހުންނަކީ ހަތިޔާރެއް ގެންގުޅޭ ބައެއް ނޫން އަނެއްހެން ބަލައިފި. އެތައް އަހަރެއް ވަންދެން އެ ނިކަމެތިކަން އުޅެމުންދާ ބައެއް. އެމީހުން މަސައްކަތްކޮށް އަމިއްލަ ކައިބޮއެ އުޅޭ ބައެއް. އެމީހުން އަތުގަ ހުންނަ ހަތިޔާރެއް ދެއްތޯ. ދެން އަނެއްކޮޅުން ދާއިރުގަ މި އެ ޓެގު ޖަހައިގެން ކައިރީ ހުރި މިސާލަކަށް އިންޑިއާ ކަހަލަ މި ނުފޫޒުގަދަ ޤައުމުތަކުގެ އެހީތެރިކަން ހޯދައިގެން، އަދި ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ ގޮތުން ހުރި ބައެއްކާކަން ވެސް ހޯދައިގެން، އެ ޓެރަރިސްޓުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމުގެ ނަމުގަ ހަމަ ހިނގަމުން މިދަނީ ޒަމާނުއްސުރެ ހިނގަމުންދާ އެއް ހަނގުރާމަ. ބޭނުމަކީ ކޮބާތޯ؟ ބޭނުމަކީ މުސްލިމުންނަށް މި އުނދަގޫތަކަށް ކެތްނުކުރެވިގެން މުސްލިމުން އެ ޤައުމު ދޫކޮށްފަ ދިޔުން. އަނެއްކަމަކީ މި މުޔަންމާގެ ތެރޭގަ އިސްލާމް ދީން ފެތުރުމަށް ހުރި މަގުތައް ހަގީގަތުގަ ބަންދުކުރުން. އެހެންވެ މީގަ ހަމަ ފެންނާނެ އަޅުގަނޑުމެންނަށް އަސްލު ދީނީ ވައްޓަފާޅިއެއްގަ މި ހާމުދުރުންނާ މި ފައްޅިތަކުގެ މީސްމީހުން ނިކުމެގެން ހަގީގަތުގަ މި އެންމެ ކުރީބައިގަ މި ތިބެނީ. ދެން ސަރުކާރުން އެ މި ވާގިދެނީ އަސްކަރިއްޔާ ބޭނުންކޮށްގެން. އެހެންވެ ނުކްތާއަކީ މީ ހަމަ އެމީހުންގެ ހިތުގަ އޮތް ހަސަދަވެރިކަން އޭތި ހަމަ ބަންޑުން ލައިގެން އެ އަނިޔާވެރިކަން މިހާރު އަޅުގަނޑުމެންނާ ހަމަ ތިލަވެގެން އުޅެނީ. އެހެންޏާ އަނިޔާއަކީ ހަމަ ކުރިންވެސް ކުރަމުންދާ ކަމެއް. އެހެންވެސް މި ދަރަޖަ އަޅުގަނޑުމެންނަށް މީތި ފޯރާފަ ނެތި ހަގީގަތުގަ. އަޅުގަނޑު ފެންނާނެ ޒަމާނުއްސުރެ އަޅުގަނޑު ބައެއް މައުލޫމާތު ހިއްސާކޮށްލާ ފެންނާނެ އެމީހުން ހިނގަމުންދާ ބޮޑެތި ބޮޑެތި ޖަރީމާތައް އިސްލާމުގެ ނަސްލު ނައްތާލުމަށްޓަކާ ރާވާ ހިނގަމުންދާ ބޮޑެތި ޖަރީމާތައް. ދެން ޓެރަރިޒަމް ތި ވިދާޅުވި ޓެރަރިޒަމް، ޓެރަރިސްޓުން މި ޝިޢާރަކީ އަޅުގަނޑު ތެރެއިން ބައެއް މީހުން ހުޅަނގުގަ ވަރަށް ބޮޑަށް ވިއްކަމުންދާ އެއްޗެއް. އެމީހުންގެ ސަޕޯޓް ބޮޑު ކުރުމަށްޓަކާ، ބާރު ބޮޑު ގަދަ ކުރުމަށްޓަކާ އެ ލަފްޒު ވަރަށް ގިނަ ބޭނުން ކުރާ އަޑު އަޅުގަނޑުމެންނަށް އިވިގެން މިދަނީ. ދެން މިޔަންމާ ބަލައިފިއްޔާ، މިޔަންމާގަ މިހާރު ވެރިޔަކަށް މިހުރި އަންހެނެއް. އަން ސަން ސޫޗީ ކިޔާ އަންހެނެއް މީނައަކީ. މީނައަކީ ދެން ވާހަކަ މި ޑިމޮކްރަސީއާ ހައްގުތަކާ މިނިވަންކަމާ ދެން މި ހުރިހާ އެއްޗެއްގެ ޗެމްޕިއަން މީހެއް މީނައަކީ. އެތައް އަހަރެއް ވަންދެން ޖަލުގަ ވެސް މީނަ އޮތް މިކަމުގެ ކަމަށް ބެލެވެނީ. ދެން މީނަ ޖަލުގަ ހުރެގެން ވެސް އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަށް ލޮލަށް ނިދިނައިސްގެން އުޅުނު މީނަ ޖަލުގަ ހުރެގެން އެތައް ތަނަކަށް އެކި ތަންތަނަށް ސިޓީ ފޮނުވައިގެން މީނަ މިނިވަން ކުރެވޭތޯ ވެސް އުޅުނު. ދެން ވާހަކަ މި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މަންޒަރެއް. ދެން މިހާރު މި އަންހެން މީހާޔަކީ އިނގޭތޯ އަނެއްހެން ވަރަށް ބޮޑަށް މިހާރު އަނގަ ލައްޕައިގެން ހުރި މީހެއް. ދެން ކޮންމެ ގޮތެއް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭނެ މި މީހުން ފަހަތުގަ ތިބެގެން ކުރަމުންދާ ޖަރީމާތަކެއް އިނގޭތޯ. އެހެންނަމަވެސް ދާދި ފަހުން މީނަ މި ބުނަނީ، މި އަންހެން މީހާ މި ބުނަނީ، މި ރޮހިންޖާ މައްސަލައާ ގުޅޭ ގޮތުން މި ބުނަނީ، އަހަރެމެންނަށް ރަނގަޅަށް އެނގޭ، އެހެން މީހުންނަށް ވުރެ ބޮޑަށް އެނގޭ އިންސާނީ ހައްގުތައް ހިމާޔަތްކުރުމަކީ ކޮބާކަން. އަދި ޑިމޮކްރަސީން ހައްގުތައް ރައްކާތެރިކޮށްދިނުމަކީ ކޮބާކަން ވެސް އެނގޭ. އެހެންވީމާ، އަހަރެމެން ޔަގީންކަން ދެން މި ގައުމުގެ ހުރިހާ ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ފޯރުކޮށްދޭނެ ކަން. ހަމައެކަނި ސިޔާސީ ގޮތަކުން ނޫން، އިޖްތިމާޢީ އިންސާނީ ހައްގުގެ ދިފާޢުގައިވެސް. މިހިރީ މި މީހުން މި ބަޔަކީ މި ގޮތެއް ފޮތެއް ނެތް ލަދު ހަޔާ ކުޑަ އަންހެން މީހާ ބަޔަކީ މީނަގެ ވާހަކަތައް ހުރި ގޮތް. މުޅި ދުނިޔެއަށް އެނގޭ ހަގީގަތް ވެސް. އެކަމަކުވެސް އެ ހަގީގަތުގެ މައްޗަށް ބަޔަކީ މިހެން ބުނެލާއިރުގަ ހަމަ ބަޔަކީ އެއްވެސް ލަދު ހަޔާތެއް ނެތީމަ އެ ބުނާނީ އިނގޭތޯ. ހަގީގަތް އެނގޭ އެންމެންނަށް ވެސް. އޭގެ އިތުރުން އެ މީހެއްގެ ހިތުގަ އަސްލު އިންސާނީވަންތަކަން ނެތީމަ ދެއްތޯ؟ އެކައްޗެއް ވެސް ނެތީމަ. މިހާރު އަޅުގަނޑުމެންނަށް ޖަނަވާރުންގެ ބަޔަކީ ތޮބިއަތުން މިހުންނަނީ. އިންސާނީ ތޮބިއަތުން ބޭރުގަ ނެތީމަ. އަޅުގަނޑުމެންނަށް މިހާރު ބޮޑަށް ގަބޫލުކުރޭ ގޮތުގަ މި އަންހެނުންނާ ޅަދަރިންނަށް ލިބެމުންދާ އަނިޔާތަކާ ގޯނާތަކުގެ އެންމެ އަސްލުގަ އިހްސާސްތައް ވާންޖެހެނީ އަންހެން ބޭފުޅުންނަށް ދެއްތޯ؟ އެހެންނަމަވެސް އެ އަންހެނެއްގެ ހައިސިއްޔަތުން ބެލިޔަސް އިހްސާސްތައް ވެސް ނެތްތަން އަޅުގަނޑުމެންނަށް އަނެއްކާ މިސާލަކަށް މި މަންޒަރު، ވީޑިއޯ މަންޒަރުތަކުން ވެސް ފެނިގެން ދަނީ އިނގޭތޯ މި އަނިޔާ ކުރާއިރުގަވެސް އަނެއްހެން އެކެއް ހަމައެކަނި މިސާލަކަށް ބަޑިޖަހާ މަރާލަނީކީ ނޫން. ކަރުބުރިކޮށްލަނީކީ ނޫން. ކުދި އަނިޔާ ދީގެން، ކުދި އަނިޔާ ދީގެން ކުޑަކުދިން ވެސް ހަމަ މަރަނީ. ކުޑަކުދިންނޭ މިދެންނެވެނީ 1 އަހަރު، 6 މަސް، 8 މަސް، 1 އަހަރު، 2 އަހަރު ކުދިންގެ ވާހަކަ މި ދައްކަނީ. ކުޑައެއް ބޮޑެއް ނޯވޭ، މުސްކުޅިއެއް ޒުވާނެއް ނޯވޭ، އަންހެނެއް ފިރިހެނެއް ނޯވޭ އަނިޔާ ކުރާއިރު. ކުދި އަނިޔާ ދީގެން މަރާއިރުގަ މި މީހުންގެ އިންސާނީވަންތަކަން ކޮބާބާއޭ މި ހިތަށް އަރަނީ. ދެން ހަމަ މި މީހުންނޭ މި ހަޅޭއްލަވަނީ އިނގޭތޯ ހައްގުތަކޭ ކިޔައިގެން. ޑިމޮކްރަސީއޭ ކިޔައިގެން. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދީނުގެ ސަބަބުން އެމީހުންގެ ހިތުގަ އޮންނަ ޢަދާވާތްތެރިކަމުގެ ވާހަކަ އަޅުގަނޑު ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ، "لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا." މި އީމާންވި މީސްތަކުންނަށް އެމީހުންގެ ހިތުގަ އެންމެ ޢަދާވާތްތެރިކަން ބޮޑު ބައެއްކަމަށް ކަލޭގެފާނު ފެނިވަޑައިގަންނަވާނެ ޔަހޫދީން. "والذين أشركوا" އަދި ޝިރުކު ކުޅަ މީހުން. އެހެން މި ބުދަށް އަޅުކަން ކުރާ މީހުންނަކީ މި ކެޓަގަރީ މީހުން. އެހެންމަ ޔަހޫދީންނަކީ މުސްލިމުންނާ އީމާންގަ ހުރުންނާ އެންމެ ޢަދާވާތްތެރި މީހުން. ދެން ހަމަ އެ ކެޓަގަރީގަ ދެވަނަ ދަރަޖާގަ ދެވަނަ ބައެއް ގޮތުގަ ޤުރުއާނުގަ ހިމަނާފަވަނީ މި ޝިރުކު ކުރި މީހުންގެ ވާހަކަ. އެއީ މި ތަފާތު އެއްޗެއް އަޅުކަން ކުރާ ބުދުތަކާއި އަޅުކަން ކުރާ މީހުންގެ ވާހަކަ. އެހެންވީމަ އެ ޙިޤުދު އެ ޢަދާވަތްތެރިކަން އެ ފެންނަނީ. އެހެން ނޫން ކަމުގަ ވާނަމަ އިންސާނީ ހައިސިއްޔަތެއް ހުންނަ ކަމަށް ވެއްޖިއްޔާ، މިސާލަކަށް ކުޑަކުދިން އަންހެނުން، މުސްކުޅިން. އެމީހުންގެ ކޮން މިސާލަކަށް ކިރިޔާ ކިރިޔާ ފިރުކޭ ކުޑަކުދިން ވާހަކަ. އެއީ ހަމަ އެއްކަ ކޮބާތޯ މިމީހުންގެ ބާރެއް ވެސް ހުންނަނީ ކިޔަން. އެއީ ހަމަ ނަސްލެއް އެއްކޮށް، ނަސްލު އެއްކޮށް ނައްތާލުމުގެ، އެއްކޮށް ހަމަ އެއްކޮށް މި ފުހެލުމުގެ ވިސްނުން ހުންނާތީ ހަގީގަތުގަ އެ ޢަދާވަތްތެރިކަން ހުންނަނީ. އެހެން ނޫނީ އިންސާނުން އިންސާނުންނަށް، އިންސާނަކަށް ވީތީ އޮންނަ ހަމްދަރްދީއާ އޯގާތެރިކަން އޮންނާނެ ދޮއްތޯ. މިސާލަކަށް މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީނާ ދެކޮޅަށް ހަނގުރާމައަށް ނިކުމެގެން ހަނގުރާމަ ކުރާ މީހުންނާ ހަނގުރާމައަށް ނިކުމަން ހާލަތުގައި ވެސް އެ ބަޔާން ކޮންމެ ފަހަރަކު ހަމަ ލަޝްކަރުގެ މި ވެރިމީހާގެ ބައި އިރްޝާދު ދެއްވާ، "لا تقتلوا وليدا ولا نساء"، ކުޑަކުއްޖަކު ނުމަރައްޗޭ، އަންހެނަކު ނުމަރައްޗޭ، ދަނޑުފަނގު ހަލާކު ނުކުރައްޗޭ، އެހެން ނޫންތޯ ތަންތަނުގަ ފައްޅިތަކުގަ އަޅުކަން ކުރަން ހުސްވެ ތިބޭ މީހުން ނުމަރައްޗޭ، މި މުސްކުޅިޔަކު ނުމަރައްޗޭ. އެހެން ގޮސް ކޮންމެ ޤާއިދަކަށް ކައިފަ ނަސޭހަތް ދެއްވާ މި. އެހެން ނޫން، ކޮންމެ ޤާއިދަކަށް އެއްވެސް އަދި ހުރިހާ މި ހަނގުރާމަތަކަށް އަޅުގަނޑު ބަލާ ފެންނާނެ ކޮންމެ ޤާއިދަކަސް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާ އެކަލޭގެފާނު ޤާއިދަކު ފޮނުވާލުމުގެ ކުރީގަ ކޮންމެ ޤާއިދަކަސް އިރްޝާދު ދެއްވާ މިކަންކަން ކޮށްގެން ނުވާނެކަން. މި އަޚުލާގު މައްޗަށް މުސްލިމުން ހަގީގަތުގަ މިދެންނެވީ އިސްލާމް ދީނާ މުސްލިމް ބިންތަކާ ދެކޮޅަށް ހަނގުރާމަ ކުރާ، މި ބިންތަކުގެ ދިފާޢު ކުރާ ހަނގުރާމަތަކުގަސް މި އަޚުލާގީ މިންގަނޑުތައް ހިފެހެއްޓުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާފަ. އެންމެ ކުޑައިން ގަސްގަސް ކެނޑުން ވެސް ޟަރޫރީ ހާލަތްތަކުގަ ނޫނީ ހުއްދައެއް ނުކުރައްވާ. ތަންތަން ހަލާކު ކުރުން. އެކަމް މިއަދު އެހެނެއް ނޫން މިވަނީކީ. މިހާރު އެންމެ ފުރަތަމައިން މި މުޔަންމާގެ މި ހިނގާ ހާލަތަކަށް ބެލިސް ފުރަތަމައިން އޭނާގެ ޅަދަރިންނާ އޭނާގެ އަންހެން ދަރިން އިއްފަތްތެރިކަން ހަލާކުކޮށްލާފަ، ނަގާލާފަ، ޅަދަރިން ކަތިލާފަ، ފަޅާފަ، ގުނަވަންތަކާ އެއްޗިހި ކަނޑާފަ ގެނެސް އޭނަ މައިމީހާ މި ދައްކަނީ. ގެނެސް އޭނާގެ ބައްޕައަށް މި ދައްކަނީ. އޭގެ ބޭނުމަކީ ކޮބާތޯ؟ ބޭނުމަކީ ހަގީގަތުގަ މުސްލިމުންގެ މާނަވިއްޔާތު އެއްކޮށް މި ކަތިލާ، މި ބިމުން އެމީހުން ތިބުމުގެ އުއްމީދާ މެދު މާޔޫސްކޮށް އެތަނުން ފައިބައިގެން އަސްލުގަ އަމިއްލައަށް ދިޔުމުން އެ ދައްކާދިން ވާހަކަ. ތިމަން ކަލޭމެންނަށް މިތާގަ އެއްވެސް ހައްގެއް ނެތްކަން. އެހެން ނޫނިޔާމު މި ކުޑަކުދިންނާ އަންހެނުންނަކާ ދިމާލަކަށް އެ އަމާޒެއް ނުކުރާނެ. އަސްލު ހަގީގަތުގަ އެއްވެސް ކަހަލަ މި ރަޙުމެއް ހަމްދަރްދީއެއް އޮތް ބަޔަކު އިންސާނީ ވަންތަކަމުން އެއްބައެއް ވެސް. ދެން އަޅުގަނޑުމެން ކުރިން ކިޔެވިދިޔަ އާޔަތުގަ ކީރިތި ޤުރުއާނުގަ ﷲ ބަޔާން ކުރާފަވަނީ، ޔަހޫދީންނާއި ޝިރުކު ކުރާ މީހުންނޭ އެންމެ މުސްލިމުންނާ ޢަދާވަތްތެރި ބައެއްކަމުގަ ފެންނާނެ. މި ފެންނާނެ އަޅުގަނޑުމެން އިންޑިއާ ތެރޭގަ ހަމަ އެ މަންޒަރު ދޮއްތޯ. ހަމަ މި ދީނީ ގޮތުން ހައްދުފަހަނައަޅާފަވާ މި ހިންދޫންގެ ޖަމާޢަތްތަކުން ހިންގަމުންދާ ކަންކަން. އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް ހިންދޫ ޓެރަރިސްޓު. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއަދު މި ފާހަގަކުރެވެނީ ޓެރަރިސްޓު އެ ދީނީ ގޮތުން ހައްދުފަހަނައެޅުން އެއީ ވަކި ދީނަކަށް ހަމައެކަނި އިސްލާމު ގޮތުން މި ފާހަގަކުރެވެނީ. އެކަމަކު އަސްލު ހަގީގަތުގަ މި ވަކި ކަހަލަ މި ހެދުމެއް ލީމެއް ނޫން ދޮއްތޯ، ވަކި ކުލައެއްގެ އެއްޗެއް ލީމެއް ނޫން. މިއަދު ފެންނާނެ ހަމަ ރަތްކުލާގެ ހެދުން އަޅާގެން ތިބި މީހުން ހަމަ ޓްރޭނިންގް އެއް ކުރަނީ ދޮއްތޯ މުސްލިމުންނާ ދެކޮޅަށް ނަފްރަތު އުފެއްދުމަށް. ދެން އަޅުގަނޑު މި ދަންނަވާލުން ވާހަކައަކީ މި ޔަހޫދީން މުސްލިމުން ޢަދާވަތްތެރިކޮށް ޤުރުއާނު ބަޔާން ކޮށްފައި އިރު، މުޝްރިކުން ޢަދާވަތްތެރިކޮށް ބަޔާން ކުރާފައި އިރު، ޔަހޫދީންގެ މަސައްކަތްތައް ކުރާ ގޮތަށް މީހުން މަސައްކަތް މި ކުރަނީ. ޔަހޫދީންގެ ފަރާތުން މީހުން އައިޑިއާ މި ހޯދަނީ. ޔަހޫދީން އެމީހުން އަސްކަރިއްޔާއިން އެހީތެރިވަނީ މުސްލިމުން ނައްތާލުމަށްޓަކާ ހަގީގަތުގަ. އެއީ މުސްލިމުންގެ، އެ މުސްލިމުންނަކީ ހަގީގަތުގަ ވެސް އެމީހުން އެ ތިބޭ ތަނެއްގަ އެމީހުންގެ އިއްޒަތާ ކަރާމާތު އުޅޭ ބައެއް. އެމީހުންނަކީ މީހުންނަށް ބުދަށް ސަޖިދަކޮށް، މީހުން އަޅުކަންކޮށް، މީހުން އަޅުވެތި އެހެން އުޅޭ ބައެއް ނޫން. މިނިވަންކަމާއެކު އުޅޭ މުސްލިމުންނަކީ. އަނެއްކާ އެމީހުންނަކީ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ ވިޔަފާރިކޮށް، ތަޢުލީމު އުނގަންނާދީ އެގޮތަށް އުޅޭ ބައެއް. ހަމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ އަރަކާނުގެ މުސްލިމުންނަކީ ޢިލްމީ ބައެއް ހަގީގަތުގަ. މި ވަރަށް ބޮޑަށް ކިޔެވުމަށް، ތަޢުލީމަށް ވަރަށް ބޮޑަށް ލޯބި ކުރާ ބައެއް. އެހެން ބަލަ އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް ފަލަސްޠީނަށް ބަލާއިސް. ފަލަސްޠީނު ވެސް މި ފެންނަނީ ކިހިނެއްތޯ؟ ފަލަސްޠީނުގެ މީސްތަކުންގެ ތެރޭގަ އެމީހުން ވަޒަންވެރި މި ކުރުވަނީ. ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ ސިޔާސަތު. ހަމަ އަރަކާނުވެސް މި އެކަން މި ހިނގަނީ. މުސްލިމުން މިހިން އުޅޭ ވަޒަންވެރިން އުޅޭ ސަރަހައްދުގަ ބުޑިސްޓުން މި ވަޒަންވެރި ކުރަނީ. އެއީ މި ނަމޫނާ ސްޓޭޓްތަކެއް ގޮތުގަ އެމީހުން ހަދާފައި އާ ތަޞައްވުރެއްގެ ތެރެއިން މި އަރަކާނުގެ މުސްލިމުންގެ ސަރަހައްދުތަކުގަ މި ވަޒަންވެރި ކުރުވަނީ ބުޑިސްޓުން. އެމީހުންގެ ހައްދުފަހަނައަޅާފަ މީހުން، މި ދީނީ މީހުން މި ވަޒަންވެރި ކުރަނީ. ކުރުވައިގެން އެ ސަރަހައްދުގަ މުސްލިމުންގެ ހަރަކާތްތަކާ އެއްޗެއް ހުއްޓުވާ މި އިތުރަށް މިދެންނެވި މަރާގެން މަދުކުރުމުގެ އިތުރުން ބަލާ، އިތުރު ވިޔަ ނުދިނުމުގެ ސިޔާސަތު ވެސް އެބަހުރި. މިސާލަކަށް، 35 އަހަރާ 25 އަހަރު ކުރިޔަކުން މި އަރަކާނުގަ މުސްލިމުން ކައިވެންޏެއް ނުކުރޭނެ. އެއީ ގާނޫނީ ގޮތުން މަނާކަން. ކައިވެނި ކުރާކަމަށް ވެއްޖެއްޔާ ޖެހޭނެ މި ސިޓީއަކުން އަނެއް ސަރުކާރަށް ދަންނަވަން. އެތާ އޮންނަ މާ ސަރުކާރަށް ދަންނަވައިގެން 10 އަހަރު 12 އަހަރު ހުއްދަ ނުލިބި ހުންނަން ޖެހިދާނެ. 30 އަހަރު ފަހުގަ ކައިވެނި ކުރެވޭއިރު އަދި ސިޓީ ލާން އެބަޖެހޭ އެތައް ދުވަހަކު ހުންނަން ހުއްދަ ލިބި. އެ ހުއްދަ ނުނަގާ ކައިވެނި ކޮށްފި ކަމުގަ ވާނަމަ 10 އަހަރު ޖަލު ހުކުމެއް. މި މީހުންނާ އަމަލު ކުރޭ ގޮތް. އަދި މި އެންމެ ގިނަވެގެން ކުދިން ހޯދުން ހުއްދަ ކުރެވިފައިވާ އަދަދަކީ ދޭއް. އަރަކާންގެ މުސްލިމުންނަށް ހޯދޭނީ ދެ ކުދިން. ދެ ކުދިންނަށް ވުރެ އިތުރަށް ހޯދާ އެއްވެސް ކުއްޖަކީ، އެއްވެސް ކަހަލަ ދަފްތަރެއްގަ ނަން ލިޔެވޭނެ ކުއްޖެއް ނޫން. އެ ކުއްޖާ ބައެއް ފަހަރަށް އެތާނގެ މުސްލިމުން މި ތިންވަނަ ކުއްޖަކު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ކާފަގެ ނަމުގަ ނަން ޖަހައިގެން އުޅެނީ އިތުރު ކުއްޖެއް ނުލިބޭ ގޮތަށް ފޮރުވާ ދަރިން. މިއަދުވެސް އެހެންވީމަ މިދެންނެވި ނަސްލު ނައްތާލުމުގެ ރޭވިފައިވާ ހަރަކާތްތަކެކޭ މި ހިނގަނީ. ކައިވެނި ކުރުން މަނާ ކުރެވިފަ، ފަސް ކުރެވިފަ، އަދި އެއްވެސް ހާލަތެއްގަ އެއް އަނބަށްވުރެ ގިނަ މީހުންނާ ކައިވެނި ކުރުމުން މަނާ ކުރެވިފަ. އެވާތީ މުސްލިމުންގެ ދަރިން އިތުރު ނުކުރޭ ގޮތަށް. އެހެންވީމަ މަރާގެން ވެސް މަރާގެންނާ އުފަންވާލެއް މަދުކޮށްގެންނާ މުސްލިމުންގެ ތެރެއަށް މި ބުޑިސްޓުން ވައްދާގެން އެއްކަލަ އިސްލާމީ ވަންތަކަމާ ހައިބަތު އެ ޤައުމުން ނައްތާލުމުގެ ރޭވިފައިވާ ހަރަކާތްތަކެއް ހަގީގަތުގަ އެތަނުގަ ހިނގަމުން މިދަނީ. އެހެންވީމަ އެއީކީ މި އެމީހުން އެ ބުނާހެން މި މުސްލިމުންގެ ފަރާތުން ޓެރަރިސްޓް ހަމަލާތަކެއް އައިސްގެން ނޫނީ އެހެން ކަންތައް ވެގެން ވެނެއް ނޫން. އެހެން އައިނަމަ އަޅުގަނޑު ބަލަމާ ހިނގާ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން އަދާވަތްތެރިންގެ ކަންކަން ވެސް ޖެހޭ ހުއްޖަތް ހޯދަން. ޓެރަރިސްޓު ހަމަލާތަކެއް ނޫނީ، ޓެރަރިޒަމްގެ ސިފަ އެއްވެސް ވަރަކަށް އެމީހުން އެބުނާ ގޮތަށް ހިނގާނަމަ، އަދި ކޮބާ އިސްލާމީ ރޭވިފަ އޮންނަ ޖިހާދީ ހަރަކާތެއްގެ ގޮތަށް ނިކުމެގެން ކުރިމަތިލާން އުޅޭ ކަމުގަ ވާނަމަ، އެންމެ ބޮޑަށް އެއްޗެހި ލޭބަލް ކުރާނީ ބީބީސީ، ސީއެންއެން ކަހަލަ ތަންތަނުން. އެމީހުން ބަލާނެ، މި ހަނޑޫ ފުކެއްގެ ބުރިއެއްގެ މިންވަރުން ވެސް އެކަހަލަ ތުހުމަތެއް އެދިއްޖާ، އެއަށްފަހު ދެން ދައްކާނެ އެއްވެސް ވާހަކައެއް ނޯންނާނެ. އެއޮތީ ހުއްޖަތް ޤާއިމްވެފަ. ދެން ހަމަ މުހިންމާ ސަރުކާރުން ކުރާ ހުރިހާ ކަމަކަށް އެމީހުން އާ ކިޔާނެ. އެއޮތީ އެކަމް މިއަދު އެމީހުންނަށް އިސްލާމުންގެ ނަމުގަ އިސްލާމުން ބަދުނާމުކޮށް ވާހަކަ ދައްކަން ދުނިޔޭ ކަންކޮޅުތަކުގަ ތިބި ބީބީސީ، ސީއެންއެން ތަންތަނަކަށް ވެސް ނެތް އެމީހުންގެ އެ މި އަނެއް ރިސާޗަކުން ވެސް ދައްކާފަ އެކަހަލަ އެއްވެސް ކަމެއް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ފެންނަ ވަރަށް ފަހު މީޑިއާތަކުން މި މުޔަންމާގެ ބައެއް މީޑިއާތަކާ ހަދާފަ ހުރި އެއްބަސްވުންތައް ސުވާލީ ވާހަކަ. އެހެން ނޫން. އެއީ އެމީހުން އެއްޗިހި އެޑިޓްކޮށް، އެމީހުން އެ ނުބައި ގޮތަށް ޚަބަރުތަކާ އެއްޗިހި ފަތުރާތީ. އެހެންވީމަ މުޅި ދުނިޔެ ވާނެ. މުޅި ދުނިޔޭގެ މުސްލިމުންނާއި ޣައިރު މުސްލިމުންނާ ހުރިހާ އިއްތިފާޤުވާ މައްސަލައެއް އަރާކާނުގެ މުސްލިމުންނާ މެދު ހިނގަމުންދަނީ ބޮޑު ޖަރީމާއެއްކަން. އެތަނަކީ އެއްވެސް ހާލެއްގަ އެމީހުން އެބުނާ ކަހަލަ ބޭރުން އަރާތިބި ބައެއް ނޫންކަމަށް، އަދި އެމީހުންގެ ފަރާތުން އެއްވެސް ކަހަލަ ނުރައްކާތަކެއް ކޮންމެ ކުރިމަތިވެގެން ނޫންކަން ހަމަ ހައްދު ފަހަނައަޅައިފަ. ޓެރަރިސްޓް، ބުޑިސްޓް، ދީނީ ގޮތުން މި އިންސާނީ ކަމެއް ނެތް ޢަޤީދާގެ މައްޗަށް ބިނާވެފައިވާ، ޙިޤްދެއްގެ މައްޗަށް، ހަސަދައެއްގެ މައްޗަށް ބިނާވެފައިވާ ބަޔަކު ހިނގަމުންދާ ޖަރީމާއެއް ހަމަ އިސްލާމުންނަށް ވީތީ. އިސްލާމުންނަށް ވީތީ ހައްދު ފަހަނައަޅާފައިވާ ބުޑިސްޓް، އާދެ، ހަމައެކަނި ސަބަބަކީ ހައްދު ފަހަނައަޅާފައިވާ ބުޑިސްޓުން ހިނގަމުންދާ ބޮޑު ޖަރީމާއެއް. އޭގެ ތެރޭގަ އެ ދީނުގެ އަހުލުވެރިން ވަށައިގެން ތިބި، އެ ދީނުގެ އަހުލުވެރިން ޢަޤީދާ ގޮތުން. އިންޑިއާއަކީ އެ ދީނުގެ އަހުލުވެރިން ބައެއް. އެހެންވީމަ ޢަޤީދާ ގުޅުން މިހާރު އަންނަނީ. އެހެން ނޫންތަ؟ އަސްލު ހަގީގަތުގަ ބަލާފިޔާ މިސާލަކަށް އިންސާނީ ވަންތަކަމުން، އިންސާނީ ހައިސިއްޔަތަކުން ބެލިޔަސް އިންސާނުން އަނިޔާ ކުރާ ބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށް ނުދޭނެ. އެކަމް އަޅުގަނޑު މި ފެންނަނީ މުސްލިމުންނާ ދެކޮޅަށް ހަތިޔާރު ނެގީމަ، މުސްލިމުންނަށް އަނިޔާ ކުރަން ފެށީމަ، ކައިރީގަ ތިބި ހަމަ އެ ފިކުރުގެ އެ ޓެރަރިޒަމަށް ލޯބިކުރާ، އެ ހައްދު ފަހަނައެޅުމަށް ލޯބިކުރާ ހަމަ އެ ބުޑިސްޓު، އެ ހިންދޫ ފިކުރުގެ މީހުން އަނެއްކާވެސް ހަމަ އެއްބާރުލުން ދެމުންދާ މަންޒަރު މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ ކުފުރު އެއީ އެއް މިއްލަތެއްކަން، އިސްލާމުންނާ ދެކޮޅުވާން ވެއްޖާ އެމީހުން ތެރޭގަ ހުރި އެތެރޭގެ މައްސަލަތައް ދޫކޮށްލާފަ އެންމެ އެއްގަލަކަށް އަރާނެ. މިހާރު އެމީހުން ތެރޭ މައްސަލަތައް އެބަހުއްޓޭ ތަޅާފޮޅާނެ. އެހެންނަމަވެސް އިސްލާމުން އަނިޔާ ކުރާކަން ވެއްޖާ ހަމަ އެންމެންވެސް އެއްގަލަކަށް އަރާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެއީ އެއް ޢަޤީދާއެއްގެ އަހުލުވެރިން ގޮތަށް. ދީންތައް ތަފާތު ވިޔަސް. ޝޭޚް، އަޅުގަނޑުމެންގެ އަނެއް ވަގުތު ހަމަޖެހެނީ ހަމަ ވަރަށް ގިނަ ވާހަކަ، ވަރަށް ގިނަ ސުވާލުތައް އަޅުގަނޑު އެބަހުރި. އެހެންނަމަވެސް މިރޭ ހަމަ ނިންމާލަން ޖެހެނީ. އިންޝާﷲ މި އަނެއްކާވެސް ހަމަ މިފަދަ ފުރުސަތެއް ލިބިއްޖެ މި މައުޟޫޢު ކުރިއަށް އަޅުގަނޑު ދާން ގަސްތު ކުރަނީ. މިރޭ އަޅުގަނޑު ވަގުތު ހަމަވުމުން ނިންމާލާނަން. އަދި އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމުން އަޅުގަނޑު ކުރި ސުވާލަކީ ރޮހިންޖާ މުސްލިމުންނަށް ކޮބާކަމާ، ރޮހިންޖާ މުސްލިމުންނަށް މިކަން ކުރިމަތިވެގެން މިވަނީ ކީއްވެގެންކަން އަޅުގަނޑުމެންނަށް މާޝާﷲ އެނގޭ. މިދިޔަ އަދި ރޮހިންޖާ މުސްލިމުންގެ ތާރީޚު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މިރޭ އެނގިގެން ހިނގައްޖެ. ޝުކުރަން ޖަޒާކުމުﷲ ޚައިރަން ޝޭޚް މުޙައްމަދު ސަމީރު ބިން އިބްރާހީމް. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހޯމަ ދުވަހުގެ ރޭ އަނެއްކާވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.